애들 그때 또 얘기했었어. 일치료에 2만 5천 이렇게 또 원 돈 받아야 2만 원밖에 안 판다고 와서 뭐라 하더리야. 아 나는 동해에서 나온 또 단데도 아우라 공연장에서 봐서 나온 금액에 1,000원씩 붙여서 줬더니 농협에서 거기도 2,000원인가 더 붙여서 파는 거야. 그랬더니 나는 2만 5천 원 주고 파는데 왜 2만 원 주고 파냐고 와서 항의가 들어가는 거예요. 아, 그럼 나는 몰라. 내일 받아갈 수 있어요? 오다 들려야지. 아니 몇 시요? 아침에 나가는 길에 아니 집에 가져가려고. 몇 시에 가는데? 요새는 7시 이후 7시 이후죠. 아니, 7시 무슨 이후면 다 전화 와. 전화. 아 전화